세대배관을 주로 사용합니다. 건물 규모와 배수량에 따라 100mm에서 200mm 배관을 사용합니다. 세대배관의 오수와 배수, 외부의 오수는 각각의 입상관과 횡주관을 거쳐 외부 토목관으로 안전하게 배출됩니다. 올바른 배관 이해가 정확한 유지관리의 시작입니다. 보이지 않는 배관을 정확하게 배관 내부를 진단하는 기술로 배관 내시경 솔루션을 제공하는 전문기업 바로에코입니다. 배관 내시경 점검 및 상담을 원하시면 자사 사무실을 방문하시거나 전화주세요. 친절히 안내해 드리겠습니다. 감사합니다.